สบายดีพี่น้องป้องปายเบิดสุผู้สุคนเนาะ มื้อนี้บ่าวเป้มสิให้เป็นตำบักหุ่งทุกคน มา มา กินตำบักหุ่งนำบ่าวเป้มเด้อนี่ทุกคน ตำใส่ปลาหมึก นี่ แบบนี้เลยพี่น้องเอ้ย ว่าอยากให้พี่น้องได้เห็นนำกันเนาะ แล้วก็สิมีย่างหมู ผักแกล้มเฮาก็สิเป็นผักกาดเนาะพี่น้อง มา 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 กินข้าวแลงนำบ่าวเป้มเด้อ มื้อนี้สิได้เป็นส้มตำ เบิ่ง น้ำมันอยู่ลุ่มแน่เนาะพี่น้อง เบิ่งก่อนนะ คำ โอ้ย เจ้าที่อยากนำบ่เนาะพี่น้อง ผักแกล้ม ตำเผ็ดๆ คักๆ พี่น้อง บ่เผ็ดบ่แซ่บนะ ต้องเผ็ด ย่างหมูก็เนื้อติดมันเด้อพี่น้อง เข้ากันคักพี่น้อง พริกพี่น้องเอ้ย ยุบกับมะเขือเทศ มา นี่ได้ตำบักหุ่ง หุ่งเพิ่ม ซื้อหยังกินมื้อนี้ เดี๋ยวข้าวหมูกรอบ ปลาหมึกชิ้นใหญ่ๆ เลย จบคลิปส่ำนี้นะพี่น้องเอ้ย ก่อนอื่นบ่าวเป้มก็ฝากกดไลค์กดแชร์เด้อ ฝากกดติดตามแหน่ทุกคน แล้วก็กดกระดิ่งเพื่อการแจ้งเตือนรับชมคลิปบ่าวเป้มต่อไปเนาะทุกคน สบายดีทุกคน